little friends, welcome to our biology live session. So in the previous class we have learnt regarding evolution in the respiratory system. Gata class lo manam swasa vyavasthalo parinamaanni gurinchi maatladukunnam, how various organisms respire, what are the various respiratory organs they possess, all those we discussed. Vividha jeevulu ye vidhanga swasakriyam jarugutayi, వాటిలో ఉండేటటువంటి శ్వాసాంగాలు ఏంటి అనేటటువంటి అంశాల గురించి చర్చించుకున్నాం. సో బిఫోర్ గోయింగ్ ఇన్ టు ద న్యూ టాపిక్, లెట్ అస్ రీకాల్ వాట్ వీ డిస్కస్డ్ ఇన్ ప్రీవియస్ క్లాస్ ఇన్ ద ఫార్మ్ ఆఫ్ ఏ స్మాల్ క్విజ్, దెన్ వీ కెన్ గో ఫర్ న్యూ టాపిక్ అగైన్. సో లెట్ అస్ స్టార్ట్ అవర్ క్విజ్ నౌ. లైక్ యెస్టర్డే, టుడే ఆల్సో ఎ షార్ట్ అండ్ స్వీట్ క్విజ్, దెన్ వీ కెన్ గో ఫర్ ది న్యూ టాపిక్. Single celled organism amoeba and multicellular organisms like hydra and planaria obtain oxygen and expel carbon dioxide directly from the dash by the process of dash. Amoeba lanti ekakana jeevulu, hydra planaria vanti bahukana jeevulu dash dwara dash paddhatilu pondutayi mariyu carbon dioxide nu shariram nundi bahishkaristayi. What's the answer? Waiting for your answer, Nanna. Single celled organisms like amoeba and multicellular organisms like hydra and planaria obtain oxygen and expel carbon dioxide directly from the dash. First answer this one. Amoeba lanti ekakana jeevulu mariyu hydra planaria vanti bahukana jeevulu dash dwara oxygen ni pondutayi mariyu carbon dioxide ni bahishkaristayi. Yes, they obtain oxygen and expel carbon dioxide through their body wall. In previous class we discussed, through the body wall oxygen from the outside enter into the body of the amoeba. Amoeba bayata nunchi bayata unna neetlo nunchi oxygen dani sharira kutyam dwara lopaliki praveshistundi ani cheppam. Ade samayamlo కార్బన్ డైఆక్సైడ్ గో అవుట్ ఆఫ్ ఇట్స్ బాడీ, అదే సమయంలో కార్బన్ డైఆక్సైడ్ శరీరంలో నుంచి బయటికి వెళ్తుంది అని చెప్పుకున్నాం, రైట్? సో ఇట్ హ్యాపెన్స్ త్రూ దేర్ బాడీ వాల్, కాబట్టి ఇది వాటి శరీర కుడ్యం ద్వారా జరుగుతుంది, శరీర కుడ్యం ద్వారా జరుగుతుంది. దెన్ వాట్ ఇస్ ద సెకండ్ బ్లాంక్? బై ద ప్రాసెస్ ఆఫ్ డాష్, వాట్ ప్రాసెస్ హెల్ప్స్ ఇన్ ద మూమెంట్ ఆఫ్ గ్యాసెస్ త్రూ ఇట్స్ బాడీ వాల్? దీని శరీర కుడ్యం ద్వారా ఈ వాయువులు రవాణా జరగడానికి ఉపయోగపడేటటువంటి ప్రక్రియ ఏంటి? విచ్ ప్రాసెస్ హెల్ప్స్ ఇన్ ట్రాన్స్పోర్ట్ ఆఫ్ గ్యాసెస్ త్రూ ఇట్స్ మెంబ్రైన్? ఏ ప్రక్రియ ద్వారా ఇవి ఆ వాయువుల్ని పొందుతాయి? ఎస్ రైట్ నానా, రైట్ ఆన్సర్ గుడ్. డిఫ్యూషన్, బై ద ప్రాసెస్ ఆఫ్ డిఫ్యూషన్ ఇట్ విల్ గెట్ ది గ్యాసెస్ రిక్వైర్డ్ ఫర్ ఇట్, రైట్? సో the answer is body wall and diffusion, sharira kutyamu mariyu visarana paddhatul dwara chestai. Okay, come to this question. All animals adapted to different types of respiration and possesses different types of respiratory organs, mostly depending on the option A, habitat and availability of water, option B, body size, option C, type of circulatory system, option D, all the above. అన్ని జంతువులు వివిధ రకాల శ్వాసక్రియల్ని అవలంబిస్తాయని మనకు తెలుసు. వాటి శ్వాసకోశ అవయవాలు దేని ఆధారంగా ఏర్పడి ఉంటాయి? ఏ, వాటి ఆవాసము మరియు నీటి లభ్యత, బి, శరీర పరిమాణం, సి, ప్రసరణ వ్యవస్థ యొక్క రకం, డి, పైవన్ని. వాట్ ఇస్ ద ఆన్సర్? What is the answer? Venkateswara Rao, right answer. Nanna, Raviteja, right answer. Swatishri, right answer. Good. So all the above is the right answer, Nanna. All the above, because habitat, availability of water, body size and type of circulatory system, all these are the factors that influences the type of respiration in the organism.
ఒక జీవిలో జరిగే శ్వాసక్రియని ప్రభావితం చేసే అంటే శ్వాస అవయవాలు ఏవి ఉండాలి అని నిర్ధారించే కారకాలు ఆవాసము నీటి లభ్యత శరీర పరిమాణం ప్రసరణ వ్యవస్థ యొక్క రకం కాబట్టి ఇక్కడ ఆన్సర్ ఏమవుతుంది ఆల్ ది అబో ఈజ్ అవర్ ఆన్సర్ పై ఇవన్నీ అనేది మన ఆన్సర్ అవుతుంది రైట్ గుడ్ నౌ ఎవ్రీబడి సేయింగ్ రైట్ ఆన్సర్ ఎక్సలెంట్ నాన్న లెట్ అస్ మూవ్ ఆన్ టు ద నెక్స్ట్ క్వశ్చన్ అబ్జర్వ్ ద గివెన్ టేబుల్ హియర్ ఇన్ ద ప్లేస్ ఆఫ్ ఫోర్ వర్డ్స్ ఏబిసిడీస్ వర్ గివెన్ ఐడెంటిఫై వాట్ ఆర్ దీస్ ఏబిసిఎండి ఫస్ట్ ఐ వాంట్ ఆన్సర్ ఫర్ ఏ What is A here? The respiratory organ is lung and this kind of respiration we can see in amphibians, reptiles, birds and mammals. Swasangamu upirthithulu ee rakamaina swasakriyani ubhayacharalu, sarisrupalu, pakshulu, kshiradallo chudochu. Adi ee rakamaina atuvanti swasakriya? What kind of respiratory system is that? Yeah, Venkateswar Rao right nana good. Divya right. కనకలక్ష్మి రైట్ రవితేజ రైట్ శ్రీపవన్ రైట్ శ్రీపవన్ గేవ్ ఆల్ ది ఆన్సర్స్ ఇట్ సీమ్స్ వెరీ గుడ్ నన్న శభాష్ సో ఇట్స్ కాల్డ్ పల్మోనరీ రెస్పిరేషన్ దీన్ని పుపుస శ్వాసక్రియ అంటాం ఇట్స్ కాల్డ్ పల్మోనరీ రెస్పిరేషన్ పుపుస శ్వాసక్రియ దెన్ వాట్ డస్ బీ స్టాండ్స్ ఫర్ ద టైప్ ఆఫ్ రెస్పిరేషన్ క్యారీడ్ అవుట్ బై బీ ఇస్ కాల్డ్ బ్రాంకియల్ రెస్పిరేషన్ ఈ బి ద్వారా జరిగే శ్వాసక్రియని జలశ్వాసక్రియ అంటాం వీ కెన్ సీ దిస్ రెస్పిరేషన్ ఇన్ ఫిషెస్ క్రాప్స్ టాట్పోల్స్ ఈ రకమైనటువంటి శ్వాసక్రియని మనం చేపలు పీతలు కప్ప యొక్క టాట్పోల్ డింపకాల్లో చూస్తాం ఏంటది ఆల్రెడీ శ్రీపవన్ గేవ్ ద ఆన్సర్ దెన్ సో మెనీ పీపుల్ ఫాలోవర్డ్ సారీ నన్న ఐ మిస్డ్ యువర్ ఆర్డర్ according to the source Durga Prasad right answer Venkateswar Rao right answer Raviteja Sunny you also gave all the answers Nana very good okay so this is called this B stands for gills B అనేది దేన్ని సూచిస్తుంది అంటే మొప్పలను సూచిస్తుంది మొప్పలను సూచిస్తుంది మొప్పల ద్వారా జరిగే శ్వాసక్రియని జలశ్వాసక్రియ అంటాం రెస్పిరేషన్ క్యారీడ్ అవుట్ బై గిల్స్ ఇస్ కాల్డ్ బ్రాంకియల్ రెస్పిరేషన్ అండ్ ద నెక్స్ట్ వన్ సి ద రెస్పిరేషన్ క్యారీడ్ అవుట్ బై స్కిన్ ఇస్ కాల్డ్ డాష్ ఇట్ కెన్ బి సీన్ ఇన్ యత్వామ్ లీచ్ అండ్ ఆంఫిబియన్స్ చర్మం ద్వారా జరిగే శ్వాసక్రియని ఏమంటాము ఈ రకమైన శ్వాసక్రియని మనం వానపాములు జలగలు ఉభయచరాల్లో చూడొచ్చు ఏంటది యా రైట్ ఆన్సర్ నాన్న మౌనిక కనకలక్ష్మి దివ్య జిలాని భాష యా రైట్ వెరీ గుడ్ ఎవ్రీబడి సేయింగ్ రైట్ ఇట్స్ కాల్డ్ క్యుటేనియస్ రెస్పిరేషన్ క్యుటేనియస్ రెస్పిరేషన్ చర్మీయ శ్వాసక్రియ అంటాం దీన్ని చర్మీయ శ్వాసక్రియ అండ్ ద లాస్ట్ వన్ డి ద రెస్పిరేషన్ క్యారీడ్ అవుట్ బై ట్రకియా ఇస్ కాల్డ్ ట్రాకియల్ రెస్పిరేషన్ వాయునాళాల ద్వారా జరిగే శ్వాసక్రియని వాయునాళ శ్వాసక్రియ అంటాం ఏ జీవుల్లో మనం ఈ వాయునాళ శ్వాసక్రియని చూడగలం ఇన్ విచ్ ఆర్గానిజమ్స్ వీ కెన్ సీ ద ట్రాకియల్ రెస్పిరేషన్ ఎస్ కనకలక్ష్మి శ్రీపవన్ సూర్యకుమారి దివ్య లావణ్య హరిణి సుస్మిత ఎక్సలెంట్ అన్న వెరీ గుడ్ We can see it in insects. Insects. Keetakalallo manam ee rakamainatvanti swasakriyani chudochu. So the answers are pulmonary respiration, pupusa swasakriya, gills, moppalu, cutaneous respiration, charmiya swasakriya and D insects, keetakalu. Right? So this is what we discussed in previous class. Now let us go for the new topic today. How the respiration takes place in plants. మొక్కల్లో శ్వాసక్రియ ఎలా జరుగుతుంది అనేటటువంటి దాని గురించి చూద్దాం. We know that on the lower surface of the leaf there are some small pores called stomata. ఆకుల క్రింది భాగంలో అడుగు భాగంలో అంటే క్రింది బాహ్యచర్మంలో చిన్న చిన్న రంధ్రాలు ఉంటాయి అనే సంగతి మనకు తెలుసు వాటిని పత్ర రంధ్రాలు అంటాం. Through this stomata gases exchange takes place.
ఈ పత్ర రంధ్రాల ద్వారానే మొక్కల్లో వాయుల మార్పిడి జరుగుతుంది అని మనం ఇంతకు ముందు చాప్టర్లోనే చెప్పుకున్నాం. ఇన్ఫ్యాక్ట్ దీస్ యాక్ట్ యాజ్ ద నోస్ ఫర్ ద ప్లాంట్. మొక్కలకి ఇవి మనకు ముక్కులలాగో, మొక్కలకి పత్ర రంధ్రాలలాగా. ఈ పత్ర రంధ్రాల ద్వారా ఆక్సిజన్ లోపలికి వెళ్ళడం, కార్బన్ డైఆక్సైడ్ బయటికి రావడం శ్వాసక్రియలో, అలానే కార్బన్ డైఆక్సైడ్ లోపలికి వెళ్ళడం, ఆక్సిజన్ బయటికి రావడం కిరణజన్య సంయోగక్రియలో జరుగుతుంది. సో త్రూ దీస్ పోర్స్ ఆక్సిజన్ ఎంటర్స్ ఇన్ టు ద లీఫ్ అండ్ కార్బన్ డైఆక్సైడ్ కమ్స్ అవుట్ డ్యూరింగ్ రెస్పిరేషన్ అండ్ కార్బన్ డైఆక్సైడ్ గోయిన్ అండ్ ఆక్సిజన్ కమ్స్ అవుట్ డ్యూరింగ్ ఫోటోసింథసిస్. సో ద మేజర్ రెస్పిరేటరీ ఆర్గాన్ ఇన్ ప్లాంట్ ఈజ్ స్టొమాటా. We know that this stomata consisting of two bean-shaped cells called God cells. ఇవి రెండు చిక్కుడు గింజ ఆకారంలో ఉన్న కణాలు కలిగి ఉంటే అని మనకు తెలుసు. ఈ చిక్కుడు గింజ ఆకారంలో ఉన్నటువంటి కణాలని మనం రక్షక కణాలు అని పిలుస్తాం. దే ఆర్ కాల్డ్ గాడ్ సెల్స్. సెంట్రల్ ఓపెనింగ్ ఆఫ్ స్టొమాటా ఇస్ కాల్డ్ స్టోమా. మధ్యలో పత్రరంధ్రంలో తెరుచుకొని ఉన్నటువంటి భాగాన్ని ఏమని పిలుస్తామంటే స్టోమా అని చెప్పి పిలుస్తాం. స్టోమా అంటాం. Through this air enters the leaf. కాబట్టి మొక్కలోకి దీని ద్వారా గాలి ప్రవేశించడం జరుగుతుంది. సో ఇన్ మోస్ట్ ప్లాంట్స్ ఎక్స్చేంజ్ ఆఫ్ గ్యాసెస్ టేక్స్ ప్లేస్ త్రూ స్టొమాటా. చాలా మొక్కల్లో వాయువుల మార్పిడి పత్ర రంధ్రాల ద్వారా జరుగుతుంది. డూ ఓన్లీ ద స్టొమాటా ఆర్ ద రెస్పిరేటరీ ఆర్గాన్స్ ఇన్ ప్లాంట్స్ ఆర్ దేర్ ఎనీ అదర్స్? కేవలం ఈ పత్ర రంధ్రాల ద్వారా మాత్రమే వాయువుల మార్పిడి జరుగుతుందా? మొక్కల్లో ఇంకేమైనా భాగాలు ఉన్నాయా? దాని గురించి మనం ఒకసారి ఆలోచించినట్టయితే దేర్ ఆర్ సమ్ అదర్ పార్ట్స్ ఆల్సో. ఇంకొన్ని భాగాలు కూడా ఉన్నాయనన్న. These openings are present on leaves, we know. Similarly, certain openings are present on the woody stems of plants. మొక్కల కాండాల పైన కొన్ని చిన్న చిన్న రంధ్రాలు లాంటివి ఉంటాయి. మీరు ఇక్కడ చూడొచ్చు వీటిని. We call these as lenticels. వీటిని lenticels అంటాం. Lenticels. So these lenticels helps in exchange of gases in stem. కాండాల్లో అయితేనేమో ఈ లెంటి కణాలు వాయువుల మార్పిడికి ఉపయోగపడతాయి. అంటే ఆకులోనైతేనేమో వాయుల మార్పిడికి ఉపయోగపడేటటువంటి భాగం పత్ర రంధ్రం, కాండంలో అయితే వాయుల మార్పిడికి ఉపయోగపడే భాగం లెంటి కణాలు. ఇదే కాకుండా వేర్లు కూడా శ్వాసక్రియం చేస్తాయి. బిట్వీన్ ద పార్టికల్స్ ఆఫ్ ద సాయిల్ నేలకి సంబంధించినటువంటి మట్టి రేణువుల మధ్యలో ఉండేటటువంటి ఖాళీల్లో దేర్ ఇస్ సమ్ అమౌంట్ ఆఫ్ ఎయిర్. దానిలో కూడా కొంత గాలి ఉంటుంది. From that air, oxygen directly diffuses into the root hairs present on the roots. వేర్లపైన మూలకేశాలు అనేటటువంటి నిర్మాణాలు ఉంటాయి. దట్ ఆర్ హెల్ప్ఫుల్ ఫర్ అబ్జార్ప్షన్ ఆఫ్ వాటర్ అండ్ ఫర్ టేకింగ్ ఇన్ ఆఫ్ ఆక్సిజన్ ఆల్సో. ఆ మూలకేశాలు నీటిని పీల్చుకోవడంతో పాటు ఈ గాలి ఎక్కడైతే ఉంటుందో మట్టి రేణువుల మధ్య ఉన్న ఖాళీల్లో ఉన్న గాలి నుంచి ఆక్సిజన్ని తీసుకోవడం ఇది చేస్తుంది. అంటే వేర్ల ద్వారా శ్వాసక్రియ జరుగుతుంది, కాండంలో లెంటి కణాల ద్వారా శ్వాసక్రియ జరుగుతుంది, అలానే ఆకుల్లో అయితేనేమో పత్ర రంధ్రాల ద్వారా శ్వాసక్రియ జరుగుతుంది. ఇన్ లీవ్స్ రెస్పిరేషన్ అక్కర్స్ త్రూ స్టొమాటా, ఇన్ స్టెమ్ ఇట్ అక్కర్స్ త్రూ లెంటి సెల్స్ అండ్ ఇన్ రూట్స్ త్రూ ద రూట్ హెయిర్స్ గ్యాసెస్ ఎక్స్చేంజ్ విల్ టేక్స్ ప్లేస్. సో దేర్ ఆర్ అదర్ ఏరియాస్ ఆఫ్ ద ప్లాంట్ బాడీ యాజ్ వెల్ త్రూ విచ్ గ్యాసెస్ ఎక్స్చేంజ్ టేక్స్ ప్లేస్, సచ్ యాజ్ surface of the roots, root surface especially at the root hairs, moolakeshalaku sambandhichi ante verla meeda undetatvanti chinna chinna ventrukal lanti nirmanalu, small hair like structures that are present on the roots, we call them as root hairs. Aa root hair surface nunchi sambandhinchinatvanti verla uparitalam, verla uparitalamlo moolakeshalu anetatvanti వెంట్రుకల్ లాంటి నిర్మాణాలు ఉంటాయి. ఆ వెంట్రుకల్ లాంటి నిర్మాణాల ద్వారా వాయుల మార్పిడి జరుగుతుంది. కాబట్టి వేర్ల ఉపరితలం మీద నుంచి వేర్లలో జరుగుతుంది. ఫ్రమ్ ద సర్ఫేస్ ఆఫ్ ద రూట్ రెస్పిరేషన్ అక్కర్స్ ఇన్ రూట్స్. లెంటిసెల్స్ ఆన్ ద స్టెమ్, కాండం మీద అయితేనేమో లెంటిసెల్స్ అనేటటువంటి భాగాలు కాండం మీద ఉంటాయి. మీరు ఈ బొమ్మలో చూడొచ్చు, చిన్న చిన్న లెంటిసెల్స్ ఉంటాయి. దే ఆర్ ద ఓపెనింగ్స్ లైక్ దిస్, ఇలా తెరుచుకొని ఉండేటటువంటి భాగాలు. త్రూ దిస్ ఎయిర్ గోయింగ్ టు ది స్టెమ్, వీటి ద్వారా
కాండం లోపలికి గాలి ప్రవేశించడం అనేది జరుగుతుంది. సో ఈ మూడు భాగాలు, వాట్ ఆర్ దోస్ త్రీ పార్ట్స్, లెట్ అస్ రీకాల్ వన్స్ అగైన్. ఇన్ ద లీఫ్ ఎక్స్చేంజ్ ఆఫ్ గ్యాసెస్ టేక్స్ ప్లేస్ త్రూ స్టొమాటా. ఇన్ ద లీఫ్ ఇట్ అక్కర్స్ త్రూ స్టొమాటా. ఇన్ ద స్టెమ్ ఇట్ అక్కర్స్ త్రూ లెంటిసెల్స్. ఇన్ ద రూట్స్ ఇట్ అక్కర్స్ త్రూ సర్ఫేస్ ఆఫ్ రూట్. సో ఈ మూడు గుర్తుపెట్టుకోవాలన్నా మూడు భాగాల ద్వారా జరుగుతుంది. ఆకుల్లో, ఆకులు వీటిల్లో అయితే పత్రరంధ్రాల ద్వారా జరిగింది. పత్రరంధ్రాలు కాండం, కాండంలో అయితే లెంటి కణాలు లేదా లెంటి సెల్స్ ద్వారా జరుగుతుంది. లెంటి సెల్స్. అదే వేర్లు, వేర్లలో అయితే దాని ఉపరితలం, వేర్ల ఉపరితలం ద్వారా వాయుల మార్పిడి అనేటటువంటి జరుగుతుంది. అయితే కొన్ని ప్రత్యేకమైనటువంటి మొక్కల్లో కొన్ని ప్రత్యేకమైనటువంటి భాగాల ద్వారా కూడా వాయుల మార్పిడి జరిగేటటువంటి ప్రక్రియ మనం గమనించవచ్చు. వీ కెన్ అబ్జర్వ్ ద స్పెషల్ టైప్ ఆఫ్ గ్యాసెస్ ఎక్స్చేంజ్ ఇన్ సమ్ స్పెషల్ ప్లాంట్స్ హ్యావింగ్ సమ్ స్పెషల్ ఆర్గన్స్. ఫర్ ఎగ్జాంపుల్, దీస్ ఆర్ ద మ్యాన్గ్రోవ్స్. సమ్ ఆఫ్ యూ ఆర్ మెన్షనింగ్ దీస్ మ్యాన్గ్రోవ్స్. మ్యాన్గ్రోవ్స్ ఆర్ ద ప్లాంట్స్ దట్ గ్రో ఇన్ వాటర్ లాక్డ్ సాయిల్స్. మడ చెట్లు అంటాం వీటిని, మడ అడవులు. ఈ మడ చెట్లు, మడ అడవులు ఎక్కడ పెరుగుతాయి అంటే నీరు నిలవ ఉండేటటువంటి ప్రాంతాలు, సహజంగా ఈశ్వరి అంటాం, నదీ ముఖద్వారాలు అంటాం. వేర్ ద రివర్ మెట్ విత్ ది సీ ఆర్ ఓషన్. ఎక్కడైతే నదులు సముద్రాలతో కలుస్తూ ఉంటాయో అక్కడ ఆ మంచినీరు, ఉప్పు నీరు కలిసేటటువంటి ప్రాంతాల్లో మార్షీ సాయిల్స్ ఉంటాయి. మార్షీ సాయిల్స్ అంటే ఉప్పు నీటి నేలలు ఉంటాయి. ఎప్పుడు ఈ నేల చిత్తడిగా ఉంటుంది. చిత్తడిగా ఉండడం వల్ల ఏమవుతుందంటే, ఇందాక మనం చెప్పుకున్నట్టుగా ఎయిర్ స్పేసెస్ ఏమన్నా సాయిల్ పార్టికల్స్లో ఉండాల్సి ఉంటే ఆ ఎయిర్ స్పేసెస్ని, నేలలో మట్టి రేణువుల మధ్య ఉండే ఖాళీల్ని ఈ నీళ్లు ముంచెత్తుతాయి. కాబట్టి దే నెవర్ రిసీవ్ సఫిషియంట్ ఎయిర్ ఫర్ గ్యాసెస్ ఎక్స్చేంజ్. గ్యాసెస్ ఎక్స్చేంజ్కి సరిపడినంత, వాయువుల మార్పిడికి సరిపడినంత ఆక్సిజన్ ఈ ఖాళీల్లో, గాలి ఈ ఖాళీల్లో ఉండదన్నమాట. ఎందుకంటే ఆ ఖాళీలన్నీ కూడా నీటితో నింపబడి ఉంటాయి. సో ఇటువంటి వాటిల్లో ఏమవుతుందంటే, ద రోడ్ రూట్స్ గ్రో ఆబ్లిక్లీ అప్వర్డ్స్. వేర్లు చక్కగా పైకి మొలుస్తాయి. దే కమ్ ఏరియల్, గాలిలోకి వచ్చేస్తాయి. అంటే నేల మీదకి వేర్లు వచ్చేస్తాయి. సచ్ రూట్స్ ఆర్ కాల్డ్ ఏరియల్ రూట్స్. అలాంటి వేర్లను ఏమంటామంటే ఏరియల్ రూట్స్ అంటాం. ఆ ఏరియల్ రూట్స్, వాటికి అసలు పేరు ఏంటంటే, ఇంకో పేరు ఏంటంటే బ్రీతింగ్ రూట్స్ అంటాం. బ్రీతింగ్ రూట్స్. ఆ బ్రీతింగ్ రూట్స్ ద్వారా శ్వాస వేర్లు అంటాం. శ్వాస వేర్ల ద్వారా శ్వాసక్రియ జరిగింది. వీటిల్లో ఇన్ ద ప్లాంట్స్ లైక్ మ్యాన్గ్రోవ్స్ దట్ గ్రో ఇన్ ది ఈస్టూరీస్ ఆర్ ఇన్ వాటర్ లాక్డ్ సాయిల్స్. చిత్తడి నేలల్లో పెరిగేటటువంటి మ్యాన్గ్రోవ్ మొక్కలు లేదా మడ మొక్కలు, మడ అడవుల్లో ఈ మడ మొక్కల్లో శ్వాస వేర్ల ద్వారా శ్వాసక్రియ జరిగింది. అలానే ఇఫ్ యూ అబ్జర్వ్ ది ఆర్కిడ్ ప్లాంట్స్, ఆర్కిడ్ మొక్కల్ని కనుక చూసినట్టయితే, దేర్ ఫ్లవర్స్ ఆల్సో కంటైన్ ఎ స్పెషల్ టిష్యూ దట్ రిలీజెస్ ఆక్సిజన్ డ్యూరింగ్ ది నైట్. రాత్రిపూట ఆక్సిజన్ విడుదల చేసే కొంత ప్రత్యేకమైనటువంటి కణజాలం వీటిల్లో ఉంటుంది. సో ఆ ప్రత్యేక కణజాలాలు కూడా వీటి శ్వాసక్రియలో ప్రముఖ పాత్ర పోషిస్తాయి. ఆర్కిడ్ ప్లాంట్స్ దే రెస్పైర్ త్రూ ద టిష్యూస్ ప్రజెంట్ ఇన్ ద ఆర్చిడ్స్. ఆర్చిడ్స్లో ఉండేటటువంటి కణజాలాలు కూడా శ్వాసక్రియలో, ప్రత్యేక కణజాలాలు వీటి శ్వాసక్రియలో ఉపయోగపడతాయి. రైట్? సో టోటల్లీ వీ గాట్ 5 పాయింట్స్ హియర్. ముఖ్యమైనటువంటి అంశాలు ఒక 5 తీసుకున్నాం. లెట్ మీ రీకాల్ వన్స్ అగైన్. లీఫ్ స్టొమాటా. ఆకులు అయితేనేమో పత్రరంధ్రం ఉంది, పత్రరంధ్రం ఉంది. రైట్? వాట్ ఈస్ ద సెకండ్ వన్? స్టెమ్, కాండము. కాండంలో ఏముంటుంది? లెంటి సెల్స్ ఉన్నాయి. కాండంలో లెంటి సెల్స్ ఉన్నాయి. మూడోది ఏం చెప్పాం? రూట్స్, వేర్లు. రూట్స్లో ఏమి ఉపయోగపడుతున్నాయి? సర్ఫేస్ ఆఫ్ ద రూట్. వేర్లలో వేర్ల ఉపరితలం ఉపయోగపడుతుంది అన్నాం, ఉపరితలం. మరి కొన్ని ప్రత్యేకమైన మొక్కలు, ఉదాహరణకి మ్యాన్గ్రోవ్స్. ఇన్ ఆల్ నార్మల్ ప్లాంట్స్ త్రూ ద సర్ఫేస్ ఆఫ్ ద రూట్ కామన్లీ ఏరియేషన్ విల్ అవైలబుల్ టు ద ప్లాంట్. బట్ ఇన్ మ్యాన్గ్రోవ్స్ దే హ్యావ్ సమ్ స్పెషల్ రూట్స్ విచ్ గ్రో అప్ ఆన్ టు ద సాయిల్. దోస్ ఆర్ కాల్డ్ బ్రీతింగ్ రూట్స్. ఈ మ్యాన్గ్రోవ్స్లో బ్రీతింగ్ రూట్స్ అనే వేర్లు ఉంటాయి. బ్రీతింగ్ రూట్స్.
రైట్ మడ మొక్కల్లో లేకపోతే మడ అడవుల్లో పెరిగేటటువంటి చెట్లకి వీటికి శ్వాసవేర్లు అనేటటువంటి వేర్లు ఉంటాయి. ఆ శ్వాసవేర్ల ద్వారా జరుగుతుంది. వెన్ కమ్స్ టు ఆర్చిడ్స్, ఆర్కిడ్ మొక్కల్లో, ఆర్చిడ్స్లో ఇన్ ఆర్చిడ్స్ దే హ్యావ్ సమ్ స్పెషల్ టిష్యూ కొంత ప్రత్యేకమైనటువంటి కణజాలం ఆర్కిడ్లలో ఉంటుంది. ఆర్కిడ్లలో ఉండే ప్రత్యేక కణజాలం, ఆ ప్రత్యేక కణజాలం ద్వారా వాయుల మార్పిడి అనేటటువంటి జరుగుతుంది. సో రిమెంబర్ దిస్ ఫైవ్ అన్న, రిమెంబర్ దిస్ ఫైవ్. ఓకే, నౌ లెట్ అస్ డిస్కస్ హౌ ద ప్రాసెస్ ఆఫ్ రెస్పిరేషన్ టేక్స్ ప్లేస్, మీన్స్ హౌ ద ఎయిర్ ఎంటర్ ఇన్ టు ది ప్లాంట్ అండ్ కమ్ అవుట్ ఆఫ్ ద ప్లాంట్ అండ్ హౌ దట్ హ్యాపెన్, దట్ వీ కెన్ సీ హియర్. సీ హియర్ this is a leaf. Surrounding the leaf, we can find the air because the air is present everywhere on the earth. So this air consisting of various gases, you just assume idu oka aaku, aaku chuttuta gaali untundi, aa sangatham manaku telusu. Ee gaallo vivida rakala vaayulu untai. Ee vaayulni nenu ila chupistunnanu anna, idu idu gamaninchandi, ila rende unnatundi danni oxygen anukundam. రెండు ఆక్సిజన్ పరమాణువులతో పాటు ఒక కార్బన్ ఉన్నటువంటి దాన్ని కార్బన్ డైఆక్సైడ్ అనుకుందాం. సో దిస్ ఈజ్ ఆక్సిజన్ విత్ 2 ఆక్సిజన్ ఆటమ్స్ అండ్ దిస్ ఈజ్ కార్బన్ డైఆక్సైడ్ విత్ 2 ఆక్సిజన్ ఆటమ్స్ అండ్ 1 కార్బన్ ఆటమ్, రైట్. సో ఈ కార్బన్ డైఆక్సైడ్, ఆక్సిజన్ రెండు కూడా మొక్కల్లో ఉంటాయి, సారీ మొక్క చుట్టూతో ఉన్న గాల్లో ఉంటాయి. సో ఇక్కడ నుంచి ఆక్సిజన్ మరి లోపలికి వెళ్ళాలి, కార్బన్ డైఆక్సైడ్ బయటికి రావాలి. ఎలా వెళ్తుంది అంటే ఆకు వెనక భాగంలో మైక్రోస్కోప్తో చూస్తే ఇది గమనించండి, దీస్ ఆర్ ద స్టొమాటా ప్రెసెంట్ ఆన్ ద లోవర్ సర్ఫేస్ ఆఫ్ ద లీఫ్. ఇక్కడ నేను రౌండ్ ఆఫ్ చేస్తున్నటువంటి భాగాలు పత్రరంధ్రాలు. ఈ పత్రరంధ్రాలు ఉంటాయి, ఈ పత్రరంధ్రాల ద్వారా ఏమవుతుందంటే ఇది చూడండి, ఇక్కడ ఒక యెల్లో కలర్లో మార్క్ చేసిన భాగం పత్రరంధ్రం అనమాట. ఆకు అడ్డుకోతలో మనం చూస్తే ఇలా పత్రరంధ్రాలు ఉంటాయి. ఈ పత్రరంధ్రాల ద్వారా లోపలికి ఆక్సిజన్ ప్రవేశిస్తుంది, రైట్. సో ఆ పత్రరంధ్రాలు మనకు ముక్కెలాగా, ఆకులకి లేకపోతే మొక్కలకి ముక్కు లాంటిది అనమాట పత్రరంధ్రాలు అనేది. సో ద స్టొమాటాస్ ఆర్ లైక్ ద నోస్ ఫర్ అస్, రైట్. సో మనం ఎలా గాలి తీసుకుంటామో ఇది కూడా అలా తీసుకుంటుంది. అయితే ఇక్కడ ఏమవుతుందంటే త్రూ ద స్టొమాటా ఎయిర్ హ్యావింగ్ ఆక్సిజన్ విల్ గోయిన్, ఆక్సిజన్ కలిగినటువంటి గాలి లోపలికి వెళ్తుంది. ఆ వెళ్ళేటప్పుడు ఎలా జరుగుతుందంటే ఇన్ఫ్యాక్ట్ ద సెల్స్ ప్రెసెంట్ ఇన్ సైడ్ ది లీఫ్ హ్యాడ్ సమ్ స్పేసెస్ బిట్వీన్ కాల్డ్ ఎయిర్ స్పేసెస్. మొక్క లోపల, ఆకుల లోపల ఉండేటటువంటి కణాల మధ్యలో కొంత ఖాళీ ఉంటుంది. పత్రరంధ్రాల ద్వారా లోపలికి ప్రవేశించిన గాలి ఈ ఖాళీలోకి వస్తుంది. ఈ ఖాళీ ఎలాగుంటుంది అంటే ఇట్ ఫార్మ్ ఏ నెట్వర్క్ ఆఫ్ గ్యాప్స్ త్రూఅవుట్ ద లీఫ్. ఆకు లోపల మొత్తం కూడా ఇలా ఒక ఖాళీల వలలాగా ఏర్పడి ఉంటుంది. ఖాళీలో ఒక వలలాగా ఉంటాయి చూడండి ఈ భాగం అంతా, రైట్. సో ఒకసారి ఇక్కడ నుంచి గాలి లోపలికి ప్రవేశిస్తే వీటి ద్వారా ఆ ప్రాంతం అంతా కూడా వెళ్ళొచ్చు, ఆ ఎయిర్ స్పేసెస్ మొత్తాన్ని ఆక్యుపై చేయొచ్చు, రైట్. గాలి లోపలికి ప్రవేశించడం ఇలాగా ఈ రెడ్ మార్కులు చూపిస్తున్నాను చూడండి, త్రూ దీస్ రెడ్ మార్క్స్ ఎయిర్ గో ఇన్ టు ద లీఫ్. సో ఆక్సిజన్ గో ఇన్ టు ద లీఫ్ లైక్ దిస్, ఆక్సిజన్ ఇలా లోపలికి వస్తుంది. ఇప్పుడు కణం దగ్గరికి వెళ్ళేటప్పటికి ఏం జరుగుతుందో చూడండి, యూ కెన్ ఫైండ్ సరౌండింగ్ ద ప్లాంట్ సెల్ దెర్ ఇస్ సెల్ వాల్. ఓవర్ ద సెల్ వాల్ ఆఫ్ దీస్ ప్లాంట్ సెల్స్ ప్రెసెంట్ ఇన్ సైడ్ ద లీఫ్ దెర్ ఇస్ ఎ థిన్ ఫిల్మ్ ఆఫ్ వాటర్. ఈ వృక్ష కణాలు కణ కవచాన్ని కలిగి ఉంటే మనకు తెలుసు, ఈ మొక్కల్లో ఉండేటటువంటి వృక్ష కణాల పైన ఉండే కణ కవచం, ఆ కణ కవచం పైనుంచి ఒక పలుచటి పొర నీరు ఉంటుంది. నేను ఇక్కడ బ్లూ లైన్లో చూపించాను, నీరు ఉంటుంది, ఎ థిన్ ఫిల్మ్ ఆఫ్ వాటర్ ఇస్ ప్రెసెంట్. సో దిస్ ఆక్సిజన్ కమ్ అండ్ గెట్ డిజాల్వ్ ఇన్ ద వాటర్ లేయర్ ప్రెసెంట్ హియర్ సరౌండింగ్ ది సెల్. కణం చుట్టూతా ఆవరించి ఉన్నటువంటి నీటి పొరలో ఈ ఆక్సిజన్ అణువులు ఇలా వచ్చి కరుగుతాయి. అక్కడ నుంచి దే గెట్ డిఫ్యూజ్ ఇన్ టు ద సెల్, అక్కడ నుంచి కణంలోనికి విసరణ చెందుతాయి, రైట్. వెన్ ఇట్ రీచెస్ ద సెల్స్, కణంలోనికి వచ్చినప్పుడు యూ కెన్ సీ హియర్ ఇన్ ద సెల్ వీ నో మైటోకాండ్రియాస్ ఆర్ ప్రెసెంట్. సో ఆల్రెడీ వీ డిస్కస్డ్ ద ప్రాసెస్ ఆఫ్ సెల్యులార్ రెస్పిరేషన్, కణశ్వాస గురించి మాట్లాడుకున్నాం. కణంలోని జీవ పదార్థం లోపల గ్లూకోజ్ పైరువికామ్లంగా మారుతుంది, ఈ పైరువికామ్లం మైటోకాండ్రియాలోకి వెళ్తుంది,
ఈ పైరువిక్ అమ్లంగా మారడానికి గ్లైకాలసిస్ అన్నం. గ్లూకోజ్ ప్రెజెంట్ ఇన్ ద సెల్ స్ప్లిట్ ఇన్ టు టూ మాలిక్యూల్స్ ఆఫ్ పైరువేట్ వి కాల్ ద ప్రాసెస్ గ్లైకాలసిస్. దిస్ గ్లైకాలసిస్ అక్కర్స్ ఇన్ ద సైటోప్లాస్మ్ ఆఫ్ ద సెల్. ఫ్రమ్ హియర్ దిస్ పైరువేట్స్ విల్ మూవ్ ఇన్ టు మైటోకాండ్రియా అండ్ ఆక్సిజన్ ఆల్సో విల్ రీచ్ ద మైటోకాండ్రియా. ఇన్ ద మైటోకాండ్రియా పైరువేట్స్ గెట్ ఆక్సిడైజ్ టు గివ్ వాటర్, కార్బన్ డైఆక్సైడ్ అండ్ ఎనర్జీ. దిస్ ఇస్ వాట్ వి కాల్ సెల్యులర్ రెస్పిరేషన్. ఇప్పుడు ఈ పైరువేట్లు ఆక్సిజన్ సమక్షంలో సంపూర్ణంగా ఆక్సీకరణం చెంది కార్బన్ డైఆక్సైడ్, నీరు మరియు శక్తిని ఇస్తాయి. ది గివ్ వాటర్, కార్బన్ డైఆక్సైడ్ అండ్ ఎనర్జీ. ఫర్ దిస్ టూ ప్రాసెసెస్ ఆర్ హెల్ప్ఫుల్ నోన్ యాజ్ క్రాప్స్ సైకిల్ అండ్ ఎలక్ట్రాన్ ట్రాన్స్పోర్ట్. దీనికి క్రాప్స్ వలయము, ఎలక్ట్రాన్ రవాణా అనేటటువంటి చర్యలు ఉపయోగపడతాయి. ఆఫ్టర్ ద కంప్లీషన్ ఆఫ్ దిస్ చాప్టర్ వీ కెన్ డిస్కస్ రిగార్డింగ్ క్రాప్స్ సైకిల్ అండ్ ఎలక్ట్రాన్ ట్రాన్స్పోర్ట్ ఆల్సో. యాక్చువల్లీ దట్స్ నాట్ నెసెసరీ ఫర్ 10th క్లాస్, బట్ ఫ్యూ ఆఫ్ అవర్ ఫ్రెండ్స్ లైక్ శ్రీ పవన్ అండ్ రవితేజ సంబడి ఆస్క్డ్ మీ టు ఎక్స్ప్లెయిన్ దట్. సో ఆఫ్టర్ ద కంప్లీషన్ ఆఫ్ దిస్ చాప్టర్ ఐ విల్ ఎక్స్ప్లెయిన్ క్రాప్స్ సైకిల్ అండ్ ఎలక్ట్రాన్ ట్రాన్స్పోర్ట్. సో ఆ రెండు ప్రక్రియలు జరిగి, క్రాప్స్ వలయము, ఎలక్ట్రాన్ రవాణా జరిగి, ఇప్పుడు పైరువిక్ ఆమ్లం కాస్త ఆక్సిజన్ ఉపయోగించుకొని నీరు, కార్బన్ డైఆక్సైడ్ మరియు శక్తిగా విడుదలవుతాయి. దిస్ ఎనర్జీ ఈజ్ యూజ్డ్ బై ద సెల్. ఈ శక్తిని కణం వాడుకుంటుంది. వాటర్ ఈజ్ టేకెన్ అప్ బై ద సెల్. నీటిని కూడా కణం తీసుకుంటుంది. కానీ ఇక్కడ ఏమైంది, కార్బన్ డైఆక్సైడ్ మిగిలిపోయింది. వాట్ విల్ హ్యాపెన్ టు దిస్ కార్బన్ డైఆక్సైడ్ నౌ? మరి ఇప్పుడు ఈ కార్బన్ డైఆక్సైడ్కి ఏమవుతుంది? సో యాజ్ సో మెనీ ఆక్సిజన్స్ ఆర్ కమింగ్ ఇన్ టు ద సెల్ ఇన్ దిస్ ప్రాసెస్ అండ్ ప్రొడ్యూస్డ్ కార్బన్ డైఆక్సైడ్, gradually oxygen will be utilized and carbon dioxide will be produced in the cell. So the concentration of oxygen in the cell will decrease and concentration of carbon dioxide in the cell will increase. Oxygen gaadatha kanam lopala tagutundi, carbon dioxide gaadatha perugutundi, right? Ila avadam valla em avutundante continuously oxygen go into the cell because oxygen is utilized and its concentration is decreasing there. అండ్ కంటిన్యూస్లీ కార్బన్ డైఆక్సైడ్ గోస్ అవుట్ ఆఫ్ ద సెల్. కంటిన్యూషన్లో కార్బన్ డైఆక్సైడ్ బయటకు వచ్చేస్తుంటుంది, ఆక్సిజన్ లోపలికి వెళ్ళిపోతూ ఉంటుంది. ఎందుకంటే ఆక్సిజన్ కణం లోపల వినియోగించుకోబడుతుంది, కార్బన్ డైఆక్సైడ్ తయారవుతుంది. కాబట్టి కార్బన్ డైఆక్సైడ్ గాఢత లోపల ఎక్కువ కాబట్టి బై డిఫ్యూషన్ ఇట్ విల్ కమ్స్ అవుట్, విసరణ పద్ధతిలో బయటకు వస్తుంది. ఆక్సిజన్ గాఢత కణం లోపల తక్కువ కాబట్టి ఆక్సిజన్ గోయింగ్ బై డిఫ్యూషన్, విసరణ పద్ధతిలో ఆక్సిజన్ కణం లోపలికి వెళుతూ ఉంటుంది. సో ఇక్కడ గమనించండి, దీన్ని ఇలా చూపిస్తున్నాను. ఆక్సిజన్ ఇలా లోపలికి వెళ్ళిపోతాయి, అక్కడ ఉన్న నీటి పొరలో కరుగుతాయి. ది డిజాల్వ్ ఇన్ ద వాటర్ లేయర్ ప్రజెంట్ దేర్ అండ్ కార్బన్ డైఆక్సైడ్ అక్కడ నుంచి బయటికి ఇలా వచ్చేస్తూ ఉంటుంది. సో దిస్ ఇస్ ద ప్రాసెస్ హౌ ద రెస్పిరేషన్ హ్యాపెన్స్ ఇన్ ది ప్లాంట్స్. ద సేమ్ థింగ్ హ్యాపెన్ ఎట్ ది లెంట్ సెల్స్ ఆల్సో. లెంట్ సెల్స్ దగ్గర కూడా ఇలానే జరుగుతూ ఉంటుంది, రైట్? సో ఇక్కడ చూడండి, మనం దీన్ని ఎలా రాసుకుందాం, దీన్ని ఎక్స్ప్లెయిన్ చేయాలంటే ఎలా చెప్తాం. సో ఎయిర్ ఎంటర్ ఇన్ టు ది లీఫ్ త్రూ స్టొమాటార్ లెంటిసెల్స్, లోపలికి ప్రవేశిస్తుంది. హియర్ దేర్ ఆర్ సమ్ స్పేసెస్ విచ్ ఆర్ కనెక్టెడ్ విత్ వన్ అనదర్ టు ఫార్మ్ ఏ నెట్వర్క్ ఆఫ్ స్పేసెస్ హియర్. ఈ లోపల ఏమవుతుందంటే గాలి గదులు ఒక వల మాదిరిగా మొత్తం వ్యాపించి ఉంటాయి. సో ఏమని చెప్పొచ్చు మనం, ఇన్సైడ్ ద ప్లాంట్ ఓపెనింగ్ ఆఫ్ స్టొమాటార్ లెంటిసెల్స్ లీడ్ టు ఏ సిరీస్ ఆఫ్ స్పేసెస్ బిట్వీన్ ద సెల్స్ విచ్ ఫార్మ్ ఏ కంటిన్యూస్ నెట్వర్క్ ఆల్ ఓవర్ ద ప్లాంట్. సో పత్రరంధ్రాలు లేదా లెంటి కణాలు మొక్క లోపల కణాల మధ్య ఖాళీలోకి తెరుచుకొని ఉంటాయి. ఈ కణాల మధ్య ఉన్న ఖాళీని మనం ఏమంటున్నాం, గాలి గదులు అంటున్నాం. ఈ గాలి గదులు ఒక వల మాదిరిగా మొక్కంతా వ్యాపించుంటాయి. అంటే ఒక చోట నుంచి లోపలికి ప్రవేశించినటువంటి గాలి మొక్కంతా తిరిగి రావచ్చు కావాలంటే. సో అలా కలిసిపోయి ఉంటాయి అన్నమాట. సో అలా వచ్చినటువంటి ఆక్సిజన్ ఏమవుతుంది, ఇట్ గెట్ డిజాల్వ్ ఇన్ ద వాటర్ లేయర్. ఇలా కణం చుట్టూతా ఉన్నటువంటి నీటి పొరలో కరుగుతుంది, కణ కవచం చుట్టూతా ఉన్న నీటి పొరలో కరుగుతుంది. అక్కడ నుంచి బై డిఫ్యూషన్ గోయింగ్ టు ద సైటోప్లాజం, అక్కడ నుంచి విసరణ పద్ధతిలో కణం లోపలికి వెళ్తుంది. అక్కడ గ్లూకోజ్ గ్లైకాలసిస్లో పైరువేట్గా మారితే ఆ పైరువేట్ ఈ ఆక్సిజన్ మైటోకాండ్రియాలో సెల్యులార్ రెస్పిరేషన్ వల్ల వాటర్, కార్బన్ డైఆక్సైడ్ అండ్ ఎనర్జీగా ఫామ్ అవుతుంది. కార్బన్ డైఆక్సైడ్ శక్తి మరియు నీటిగా ఏర్పడతాయి ఇక్కడ, రైట్? సో ద ఎయిర్ స్పేసెస్ ఆర్ లైన్డ్ విత్, ఎయిర్ స్పేసెస్ ఆర్ లైన్డ్ విత్ వాటర్. సో ద ఆక్సిజన్ ఇన్ ద ఎయిర్ స్పేసెస్
dissolve in this and passes through the porous cell walls into the cytoplasm, where the sugar is broken down into carbon dioxide and water with the liberation of energy. ఈ గాలి గదుల గోడలు నీటి పొర కలిగి ఉండి తేమగా ఉండడం వల్ల గాలి గదుల్లోని ఆక్సిజన్ నీటి పొరలో కరిగి కణ కవచం గుండా జీవ పదార్థాన్ని చేరి కణంలోని చక్కెరతో చెరి జరిపి కార్బన్ డైఆక్సైడ్ నీరు మరియు శక్తిని ఏర్పరుస్తాయి. అంటే ద ఎంటైర్ ప్రాసెస్ ఆఫ్ సెల్యులర్ రెస్పిరేషన్ విల్ టేక్స్ ప్లేస్ ఇన్సైడ్ ద సెల్. కణం లోపల శ్వాసక్రియ అంతా జరుగుతుంది అన్నమాట, రైట్? సో ఇలా జరుగుతున్నప్పుడు ఏమవుతుంది, continuously oxygen go in and carbon dioxide comes out. Carbon dioxide passes out in the air spaces by a similar method. ఇదే పద్ధతిలో కార్బన్ డయాక్సైడ్ కూడా గాలి గదుల్లో నుండి బయటకు వచ్చేయడం అనేటటువంటిది జరుగుతుంది, రైట్? సో ఆక్సిజన్ యూజ్ అవుతుంది, కార్బన్ డయాక్సైడ్ ప్రొడ్యూస్ అవుతుంది. సో ద ఆక్సిజన్ కాన్సన్ట్రేషన్ విల్ డిక్రీజ్. ఆక్సిజన్ వినియోగించుకోబడి కార్బన్ డయాక్సైడ్ ఉత్పత్తి అవుతుంది, కాబట్టి కణం లోపల ఆక్సిజన్ గాఢత తగ్గిపోతుంది, రైట్? అందువల్ల ఏమవుతుంది, బయట నుంచి ఆక్సిజన్ లోపలికి వస్తూనే ఉంటుంది. ద హోల్ సిస్టమ్ వర్క్ బై డిఫ్యూషన్. ఈ పూర్తి ప్రక్రియ ఏ విధానంలో జరుగుతుంది అంటే బై డిఫ్యూషన్, విసరణ పద్ధతి లేదా వ్యాపార పద్ధతిలో జరుగుతుంది. యాస్ ఆక్సిజన్ ఈజ్ యూజ్డ్ అప్ బై ద సెల్స్, ఏ గ్రేడియంట్ డెవలప్ బిట్వీన్ ద సెల్స్ అండ్ ద ఎయిర్ ఇన్ ద స్పేస్. కణాలలో ఆక్సిజన్ వినియోగించుకోబడగానే కణాలకు గాలి గదులకు మధ్య సాంద్రతలో తేడా ఏర్పడుతుంది. అంటే కణాల లోపల ఆక్సిజన్ తక్కువ సాంద్రత ఉంది, కణాల బయట ఆక్సిజన్ ఎక్కువ సాంద్రత ఉంది. దేర్ ఇస్ లెస్ కాన్సన్ట్రేషన్ ఆఫ్ ఆక్సిజన్ ఇన్సైడ్ ద సెల్ అండ్ మోర్ అవుట్ సైడ్ ద సెల్. అదేవిధంగా గాలి గదుల్లోనికి గాలి పత్రరంధ్రాలు మరియు లెంటి కణాల వెలుపల ఉన్న గాలికి మధ్యలో కూడా సాంద్రతలో తేడా వస్తుంది. అంటే ఇక్కడ మనం ఆక్సిజన్ ఇక్కడ తగ్గింది, ఇక్కడ నుంచి ఆక్సిజన్ ఇక్కడికి వెళ్ళిందన్నాం, అప్పుడు ఇక్కడ ఏమవుతుంది, హియర్ ఆల్సో ఆక్సిజన్ విల్ డిక్రీజ్, ఇక్కడ కూడా ఆక్సిజన్ తగ్గింది. కాబట్టి బయట ఎక్కువగా ఉంటుంది, కాబట్టి బయట నుంచి ఆక్సిజన్ ఇక్కడికి వస్తుంది, ఇక్కడ నుంచి ఆక్సిజన్ కణంలోకి వెళ్తుంది. ఫ్రమ్ అవుట్ సైడ్ ఆక్సిజన్ కమింగ్ టు ద ఎయిర్ స్పేస్, ఫ్రమ్ ఎయిర్ స్పేస్ ఆక్సిజన్ గోయింగ్ టు ద సెల్. సిమిలర్ థింగ్ హ్యాపెన్ ఇన్ కేస్ ఆఫ్ కార్బన్ డైఆక్సైడ్ ఆల్సో. కార్బన్ డైఆక్సైడ్లో కూడా ఇలానే జరుగుతుంది అన్నమాట. సో కార్బన్ డైఆక్సైడ్ ఈస్ బీయింగ్ ప్రొడ్యూస్డ్, తయారవుతుంది. కాబట్టి కార్బన్ డయాక్సైడ్ కాన్సన్ట్రేషన్ ఇస్ మోర్ ఇన్సైడ్ ద సెల్. కణం లోపల కార్బన్ డయాక్సైడ్ గాఢత ఎక్కువగా ఉంది. కాబట్టి ఇక్కడ నుంచి కార్బన్ డయాక్సైడ్ గాలి గదుల్లోకి వస్తుంది, ఇట్ కమింగ్ టు ఎయిర్ స్పేస్. దెన్ ద కాన్సన్ట్రేషన్ ఇన్ ద ఎయిర్ స్పేస్ విల్ ఇంక్రీజ్ వెన్ కంపేర్డ్ టు అవుట్ సైడ్. బయటతో పోలిస్తే ఇప్పుడు గాలి గదుల్లో కార్బన్ డయాక్సైడ్ గాఢత ఎక్కువగా ఉంటుంది. కాబట్టి ఇక్కడ నుంచి ఏమవుతుంది, ఎగైన్ ఇట్ విల్ గో అవుట్, మళ్ళీ ఇక్కడ నుంచి బయటకు వెళ్తూ ఉంటుంది. దస్ ద ఎంటైర్ ప్రాసెస్ టేకప్ బై మీన్స్ ఆఫ్ డిఫ్యూషన్. ఇదంతా కూడా విసరణము లేదా వ్యాపార పద్ధతిలోనే జరుగుతూ వస్తుంది. సో ఇన్ ద సేమ్ వే యాజ్ మోర్ కార్బన్ డయాక్సైడ్ ఈస్ గివెన్ అవుట్ బై ద సెల్స్, గ్రేడియంట్ అక్కర్స్ ఇన్ ద రివర్స్ డైరెక్షన్ అండ్ ఇట్ పాసెస్ అవుట్. అదేవిధంగా కణాల నుండి ఎక్కువ కార్బన్ డయాక్సైడ్ వెలువడిన కారణంగా సాంద్రతలో వ్యత్యాసం ఏర్పడి పై చర్యకు వ్యతిరేక దిశలో, అంటే ఇందాక ఆక్సిజన్ లోపలికి వెళ్ళింది కదా, ఇప్పుడు కార్బన్ డయాక్సైడ్ బయటకు వస్తూ ఉంటుంది, రైట్? సో దస్ ద రెస్పిరేషన్ టేక్స్ ప్లేస్ ఇన్సైడ్ ది ప్లాంట్స్. మొక్కల్లో వాయువుల మార్పిడి ఈ విధంగా జరుగుతుంది. మరి వేర్లలో అయితే ఏమవుతుంది, యు జస్ట్ సీ హియర్. సో లెట్ అస్ కన్సిడర్ దిస్ యాజ్ ద రూట్ సిస్టమ్ ఆఫ్ ఎ ప్లాంట్. ఇది ఒక మొక్క యొక్క వేరు వ్యవస్థ అనుకుందాం. ఈ వేర్ల ఉపరితలం ద్వారా వాయువుల మార్పిడి జరిగిద్దన్నా. ఇవన్నీ ఇక్కడ రౌండ్గా కనిపిస్తున్నాయి, కాసేపు మట్టి రేణువులు అనుకుందాం. లెట్ అస్ అస్యూమ్ దీస్ ఆర్ ద పార్టికల్స్ ఆఫ్ సాయిల్. ద స్పేస్ బిట్వీన్ దీస్ పార్టికల్స్, ఈ ఖాళీల మధ్యలో ఈ రేణువుల మధ్యలో ఉన్నటువంటి ఖాళీ ఏదైతే ఉందో, దీస్ ఎయిర్ స్పేసెస్ ఆర్ ఫిల్డ్ విత్ ఎయిర్. ఈ ఖాళీలు గాలితో నింపబడి ఉంటాయి. సో ఇన్ దిస్ ఎయిర్ దెర్ ఇస్ ఆక్సిజన్, దీనిలో ఆక్సిజన్ ఉంది, అండ్ అఫ్ కోర్స్ దెర్ ఇస్ కార్బన్ డైఆక్సైడ్ ఆల్సో. అయితే ఇక్కడ లోపల ఏమవుతుందంటే, ఈ ఉపరితలం ద్వారా బై డిఫ్యూషన్ త్రూ దిస్ సర్ఫేస్ ఆఫ్ ద రూట్ ఆక్సిజన్ గోయింగ్ టు ది రూట్స్ అండ్ కార్బన్ డయాక్సైడ్ కమ్ అవుట్. ఇక్కడ నుంచి ఆక్సిజన్ ఇలా లోపలికి వెళ్ళిపోతూ ఉంటుంది. ఆక్సిజన్ లోపలికి వెళ్తే ఇక రిమైనింగ్ ప్రాసెస్ ఇందాక మనం ఎలా చెప్పుకున్నామో అదే విధానం. అక్కడ ఎలాగైతే గ్లైకాలసిస్ అండ్ రిమైనింగ్ క్రప్స్ సైకిల్ ఎలక్ట్రాన్ ట్రాన్స్పోర్ట్, గ్లైకాలసిస్ క్రప్స్ వలయము ఎలక్ట్రాన్ రవాణా జరిగి ఎలాగైతే కార్బన్ డయాక్సైడ్ తయారవుతో, అలానే ఇక్కడ కూడా కార్బన్ డయాక్సైడ్ తయారవుతుంది.
సో ద కార్బన్ డైఆక్సైడ్ విల్ కమ్అట్ అక్కడ నుంచి కార్బన్ డైఆక్సైడ్ ఇలా బయటికి రావడం జరుగుతుంది సో త్రూ ద బాడీ సర్ఫేస్ త్రూ ద సర్ఫేస్ ఆఫ్ ద రూట్స్ రెస్పిరేషన్ టేక్స్ ప్లేస్ ఇన్సైడ్ ది రూట్స్ ఆఫ్ ద ప్లాంట్ సో ఇక్కడ మనం గమనించాల్సిన అంశాలు కొన్ని చూడండి మోస్ట్ ప్లాంట్స్ క్యాన్ ఏరియేట్ దర్ రూట్స్ బై టేకింగ్ ఇన్ ద ఆక్సిజన్ త్రూ ద లెంటిసెల్స్ ఆర్ త్రూ ద సర్ఫేస్ ఆఫ్ దర్ రూట్ హెయిర్స్ చాలా మొక్కల్లో ఏమవుతుందంటే మొక్కలు వాటి వేర్ల మీద ఉండే మూలకేశాలు మూలకేశాల ఉపరితలం ద్వారా లేదా లెంటి కణాల ద్వారా మొత్తం మీద ఆక్సిజన్ని తీసుకుంటాయి గాలిని తీసుకుంటాయి ఇవి నేల కణాల మధ్య ఉన్న గాలి ప్రదేశాల నుండి ఆక్సిజన్ని పొందుతాయి దే అప్టైన్ ఆక్సిజన్ ఫ్రమ్ ద ఎయిర్ స్పేసెస్ ఎగ్జిస్టింగ్ బిట్వీన్ ది సాయిల్ పార్టికల్స్ ఇక్కడ దాకా బాగానే ఉంది మరి మన సమస్య ఏంటయ్యా అంటే వాట్ విల్ హ్యాపెన్ ఇఫ్ the soil is filled with water. ఈ నేల అంతా కూడా నీటితో నింపబడి ఉంది అనుకుందాం. Then there will be water in the spaces between the soil particles. ఈ మట్టి రేణువుల మధ్య ఉన్న ఖాళీలు కూడా నీటితో నింపబడి ఉన్నాయి. అప్పుడు పరిస్థితి ఏంటి? That's what we have to think here. So అలాంటి పరిస్థితి ఎక్కడ ఉంటుంది అంటే we can see it near the ponds and marshes. వాటికి సరిపడినంత ఆక్సిజన్ లభించదు. But the plants which have their roots in very wet places, such as the ponds or marshes, are unable to obtain oxygen. కాబట్టి చెరువులు చిత్తడి నేలల వంటి చాలా తడి ప్రదేశాల్లో ఉన్న మొక్కలు ఇలా ఆక్సిజన్ని పొందలేవు ఇలా ఆక్సిజన్ని పొందాలి అంటే మరి వేర్లకి ఆక్సిజన్ కావాలి అంటే ఏం జరగాలి అంటే వీటి కాండాలని మూలాలతో అనుసంధించేలాగా చాలా పెద్ద గాలి ప్రదేశాన్ని కలిగి ఉండడం ద్వారా ఈ పరిస్థితులకు అనుగుణంగా ఇవి ఉంటాయి పై భాగాల నుంచి గాలి క్రింది భాగాలకి సమర్థవంతంగా వ్యాప్తి చెందుతుంది సో వాట్ ఈస్ హ్యాపెనింగ్ హియర్ దే అడాప్టెడ్ ఎ స్పెషల్ మెథడ్ ఏంటది అంటే దే హ్యావ్ మచ్ లార్జర్ ఎయిర్ స్పేసెస్ విచ్ కనెక్ట్ ద స్టెమ్ విత్ రూట్స్ మేకింగ్ డిఫ్యూషన్ ఫ్రమ్ ద అప్పర్ పార్ట్స్ మోర్ ఎఫిషియంట్ ఫర్ ఎగ్జాంపుల్ దిస్ ఈస్ ద స్టెమ్ లెట్ అస్ కన్సిడర్ And this is a root system. దీన్ని కాసేపు వేరు వ్యవస్థ అనుకుందాం. సో ఇదంతా వాటర్ లాగ్డ్ కాబట్టి ఇక్కడ నుంచి ఇది ఆక్సిజన్ని తీసుకోలేకపోతుంది. ఇట్ ఈస్ నాట్ ఏబుల్ టు టేక్ ఆక్సిజన్ ఫ్రమ్ హియర్. ఓకే ఇక్కడ నుంచి ఆక్సిజన్ని తీసుకోలేకపోతుంది. మరి అటువంటిప్పుడు దీని ప్రాబ్లం ఎలా సాల్వ్ అవ్వాలి అంటే వీటి లోపల దెర్ ఆర్ లార్జర్ ఎయిర్ స్పేసెస్ చాలా పెద్ద ఖాళీలు ఉంటాయి. ఎయిర్ స్పేసెస్ ఎక్కువగా ఉంటాయి, గాలి గదులు ఎక్కువగా ఉంటాయి. దీనివల్ల ఏమవుతుందంటే ఇక్కడ ఏదో ఒక లెంటి సెల్ ఉంది, లెట్ అస్ కన్సిడర్ దెర్ ఇస్ ఎ లెంటి సెల్ హియర్, ఇక్కడ ఒక లెంటి సెల్ ఉంది, దీని నుంచి లోపలికి వెళ్ళిన గాలి ఈ ఖాళీల ద్వారా ఇదంతా వ్యాప్తి చెంది వీటి ద్వారా వేర్లకు కూడా దొరుకుతుంది. సో ఫ్రమ్ అప్పర్ పార్ట్స్ ఎయిర్ గెట్ డిఫ్యూజ్డ్ టు ది రూట్స్, పై భాగాల నుంచి ఆక్సిజన్ క్రింది భాగాలకు వెళ్ళడం అనేటటువంటిది జరుగుతుంది. ఓకే సో ద మోస్ట్ యూజ్ఫుల్ అడాప్టేషన్ టు హ్యావ్ ఈజ్ ఎ హోలో స్టెమ్. చాలా కాండాల్లో మనకు కనిపించేటటువంటి అనుకూలం ఏంటంటే బోలుగా ఉండేటటువంటి కాండాలు, చిత్తడి నేలల్లో పెరిగేటటువంటి వాటిల్లో బోలుగా ఉండేటటువంటి కాండాలు ఉంటాయి, హాలో స్టెమ్స్ ఉంటాయి. సో ఈ తప్ప ఎప్పుడన్నా మనం ఈ చిత్తడి నేలల దగ్గరికి వెళ్ళినప్పుడు అక్కడ ఉన్నటువంటి కాండాన్ని కత్తిరించి చూడండి. అలానే అదే జాతికి చెందిన మొక్క, మామూలు నేలలో పెరుగుతున్నటువంటి మొక్క ఏదన్నా ఉంటే దాని కాండాన్ని కూడా ఒకసారి కత్తిరించి చూడండి. కత్తిరించి చూసినట్టయితే ఆ తేడాన్ని మీరు స్పష్టంగా గమనించవచ్చు. ఇఫ్ యు టేక్ ఎ ప్లాంట్ ఫ్రమ్ ద మార్షి సాయిల్ ఆర్ ద వాటర్ లాక్డ్ సాయిల్ కట్ ఇట్ అక్రాస్ అండ్ అబ్జర్వ్ యూ కెన్ ఫైండ్ లార్జ్ ఎయిర్ స్పేసెస్. ఇఫ్ యు టేక్ సిమిలర్ స్పీషీస్ ఆఫ్ ప్లాంట్ ఫ్రమ్ ద నార్మల్ ల్యాండ్ అండ్ కట్ ఇట్ అబ్జర్వ్ దెన్ యూ కెనాట్ ఫైండ్ సచ్ ఎ లార్జ్ ఎయిర్ స్పేసెస్ బికాస్ దిస్ ఈజ్ అన్ అడాప్టేషన్ టు ద ప్లాంట్స్ విచ్ ఆర్ గ్రోయింగ్ ఇన్ ద వాటర్ లాక్డ్ ఏరియా. నీళ్లు నిలవ ఉండేటటువంటి ప్రాంతాల్లో పెరుగుతున్న మొక్కలకి ఇది ఒక ప్రత్యేకమైన అనుకూలం అన్నమాట. ఏంటది? దాని లోపల ఖాళీ ఉండడం. ఓకే అయితే కొన్ని మొక్కలు శాశ్వతంగా నీటిలో ఉంటాయి. సర్టెన్ ప్లాంట్స్ దే ఆర్ ఆల్వేస్ పర్మనెంట్లీ రిమైన్ ఇన్ వాటర్. ఓకే సో అలాంటి వాటిల్లో ఏమవుతుందంటే ఇది కూడా కాస్త కష్టమైపోతుంది. కాబట్టి అలాంటి చోట్ల ఉండడం కోసం ఒక ఎక్సెప్షనల్ కేసు ఏంటంటే మనం ఇందాక చెప్పుకున్నటువంటి మడచెట్లు. ఒక మినహాయింపు ఏంటంటే ఇలాంటి వాటికి మడచెట్లు, మ్యాంగ్రూవ్ ట్రీస్. దిస్ మ్యాంగ్రూవ్ ట్రీస్ గ్రోస్ ఇన్ ద ట్రాపికల్ మార్షీ సాయిల్స్
ఉష్ణమండలాల్లో ఉండేటటువంటి బురద నేలల్లో ఉప్పునీటి నేలల్లో ఇవి పెరుగుతాయి. రైట్, ఇవి ఏం చేస్తాయంటే దే గ్రో దర్ రూట్స్ అబౌవ్ ది సాయిల్ సర్ఫేస్. ఇవి ద ఫార్మ్ సమ్ రూట్స్ కాల్డ్ ఏరియల్ రూట్స్ అబౌవ్ ద సాయిల్ సర్ఫేస్. నేలకి పైన నేల ఉపరితలంపైకి వేర్ల ఏర్పరుస్తాయి. ఆ వేర్ల ద్వారా ఆక్సిజన్ని తీసుకుంటాయి. ది టేక్ ఆక్సిజన్ త్రూ దట్ రూట్స్. ఆ వేర్ల ద్వారా ఇవి ఆక్సిజన్ని తీసుకుంటాయి. సచ్ రూట్స్ ఆర్ కాల్డ్ బ్రీతింగ్ రూట్స్. అలాంటి వాటిని శ్వాసించే వేళ్ళు, అటువంటి వేర్లను ఏమని పిలుస్తామంటే శ్వాసించే వేర్లు అని చెప్పి పిలుస్తాం, శ్వాసించే వేర్లు. సో మ్యాన్గ్రోవ్స్ ఆర్ ద ప్లాంట్స్ విచ్ గ్రో ఇన్ ద మార్షీ ఏరియాస్. ఈ మ్యాన్గ్రోవ్స్ అనేవి మడాడవులు అనేవి ఏంటంటే చిత్తడి నేలల్లో పెరిగేటటువంటి మొక్కలు. సో ఇక్కడ ఏం జరుగుతుందంటే ద ప్లాంట్ రూట్స్ కెనాట్ సర్వైవ్ అండ్ రెస్పైర్ ఇన్ దిస్ మార్షీ ల్యాండ్ డ్యూ టు లెస్ కాన్సన్ట్రేషన్ ఆఫ్ ఆక్సిజన్. ఇవి చిత్తడి భూముల్లో ఉంటాయి కాబట్టి ఆ చిత్తడి నేలలో ఆక్సిజన్ సాంద్రత తక్కువగా ఉంటుంది కాబట్టి వీటి వేర్లు అక్కడ మనుగడ సాగించరు. అందువల్ల ఇవి ఏం చేస్తాయంటే దే డెవలప్ సమ్ స్పెషల్ టైప్ ఆఫ్ రూట్స్ కాల్డ్ న్యూమాటోఫోర్స్. ఇవి కొన్ని ప్రత్యేకమైనటువంటి వేర్లను ఏర్పరచుకుంటాయి. ఈ వేర్లని మనం ఏమని పిలుస్తామంటే న్యూమాటోఫోర్స్, న్యూమాటోఫోర్స్ అని పిలుస్తాం. ఈ న్యూమాటోఫోర్స్ ఏం చేస్తాయంటే దే గ్రో అబోవ్ ద సాయిల్ సర్ఫేస్, నేలకి పైగా పెరుగుతాయి. దే గ్రో అబోవ్ ద సాయిల్ సర్ఫేస్ అండ్ టేక్స్ ఇన్ ఆక్సిజన్. నేల పైన, నేల ఉపరితలం పైకి పెరిగి అక్కడ నుంచి ఇవి ఆక్సిజన్ని తీసుకుంటాయి. రైట్, సో దస్ రెస్పిరేషన్ టేక్స్ ప్లేస్ ఇన్ మ్యాన్గ్రోవ్స్. మ్యాన్గ్రోవ్స్లో శ్వాసక్రియ అంటే మడాడవుల్లో శ్వాసక్రియ జరిగేటటువంటి విధానం ఇదన్నమాట. సో ఇక్కడ చూడండి, సో దీస్ ఆర్ ద రూట్స్ ఆఫ్ మ్యాన్గ్రోవ్ ప్లాంట్స్ కాల్డ్ న్యూమాటోఫోర్స్. మనం న్యూమాటోఫోర్స్ అని పిలువబడేటటువంటి మడ చెట్లకి సంబంధించినటువంటి వేర్లు ఇవి. ఇవేమి విరిగిపోయిన కాండాలు కాదు, వేర్లు. మనకు కాకినాడ ఏరియాలో కొరింగా మ్యాన్గ్రోవ్స్ ఉన్నాయి. కొరింగా ఫారెస్ట్ ఉంది, మ్యాన్గ్రోవ్ ఫారెస్ట్. కాకినాడ ఏరియాలో కొరింగా అనే మడ అడవిలో ప్రాంతం ఉంది. అక్కడ మనం ఇలాంటి వాటిని చక్కగా చూడొచ్చు. దెర్ ఆర్ సమ్ ఆఫ్ అవర్ ఫ్రెండ్స్ ఫ్రమ్ ఈస్ట్ గోదావరి డిస్ట్రిక్ట్, దే ఆర్ వెల్ అవేర్ ఆఫ్ దిస్ ఐ థింక్. వాళ్ళకి బాగా తెలుసుంటాయి అనుకుంటాను. అలానే మన గుంటూరు జిల్లాలో కూడా కొన్ని చోట్ల, లైక్ నిజాంపట్నం ఏరియా లాంటి చోట్ల మనం ఇలాంటి మ్యాన్గ్రోవ్స్ కొంత చూడొచ్చు. రైట్, సో మీకు అవకాశం ఉంటే వాటిని ఒకసారి గమనించండి. ఇఫ్ యు గాట్ ఆపర్చునిటీ యూ కెన్. అఫ్కోర్స్ వేటపాలెం ఏరియాలో కూడా ఉండడానికి అవకాశం ఉంది. వేటపాలెం అలాంటి ఏరియాలో కూడా ఉంటే, అయితే కొరింగాలాగా పెద్ద ఫారెస్ట్ లాగా కాకుండా చిన్న చిన్న మొక్కలు, కొన్ని మొక్కలు ఉండడానికి అవకాశం ఉంటుంది. రైట్, సో దిస్ ఈజ్ రికార్డింగ్ రెస్పిరేషన్ ఇన్ ప్లాంట్స్, మొక్కల్లో శ్వాసక్రియ జరిగేటటువంటి విధానం. ఈజ్ ఇట్ క్లియర్ నాన్న? ఇది మీకు అర్థమైందని అనుకుంటున్నాను. సో విత్ దిస్ వీ హ్యావ్ కంప్లీటెడ్ వాట్ మస్ట్ సి పవన్. యూ డోంట్ హ్యావ్ మ్యాన్గ్రోవ్స్ ఆర్ యూ డోంట్ అండర్స్టాండ్. ఐ డిడెంట్ గెట్ యూ. అర్థం కాలేదా? మడ చెట్లు లేవా మీ ప్రాంతంలో? రిమెంబర్ నాన్న, వాట్ ఎవర్ యూ డోంట్ అండర్స్టాండ్ యూ ప్లీజ్ ఆస్క్ మీ. ఐ కెన్ ట్రై టు ఎక్స్ప్లెయిన్ ఇట్ ఇన్ సమ్ అదర్ వే దట్ యూ కెన్ ఏబుల్ టు అండర్స్టాండ్ వెల్. ఇంకా బాగా అర్థం అవ్వడానికి ఇంకో మార్గంలో ఏదన్నా చెప్పొచ్చేమో ప్రయత్నం చేస్తాను జనరల్గా. ఓకే, నో మ్యాన్గ్రోవ్స్. ఓకే, వేటపాలెంలో మ్యాన్గ్రోవ్స్ లేవట. గుర్తుపెట్టుకోండి, ఇఫ్ యూ ఎక్స్ప్రెస్ అవర్ డౌట్ ఇట్ కెన్ బి క్లారిఫైడ్, ఇఫ్ నాట్ ఇట్ విల్ బి రిమైన్ యాజ్ ఎ డౌట్ ఫర్ ఏ లాంగర్ డ్యూరేషన్. ఎక్కువ కాలం పాటు ఇక అది మన జీవితాంతం ఒక ప్రశ్నగానే మిగిలిపోతుంది. ఒక్కసారి బయటపడి మనకు ఫలానాది అర్థం కాలేదు అని కనుక మనం అడగగలిగినట్టయితే అది క్లారిఫై చేసుకునేటటువంటి అవకాశం ఉంటుంది. రైట్, కాబట్టి మీకు అర్థం కాదు ఏదన్నా ఉంటే అడగండి. నేను ఆల్రెడీ మీకు ఇంతకు ముందు క్లాసుల్లో నా నెంబర్ కూడా ఇచ్చున్నాను. యూ క్యాన్ సెండ్ యువర్ డౌట్స్ టు మీ, దెన్ ఐ విల్ ట్రై టు క్లారిఫై దెమ్ ఇన్ ద నెక్స్ట్ క్లాసెస్ ఇన్స్టెడ్ ఆఫ్ ఆన్సరింగ్ ఇన్ ది సెల్ ఇట్ సెల్ఫ్. సెల్లోనే దాన్ని ఆన్సర్ చేయడం కంటే ఇఫ్ ఐ ఎక్స్ప్లెయిన్ ఇట్ ఇన్ ద నెక్స్ట్ క్లాస్ రిమైనింగ్ పీపుల్ ఆల్సో కెన్ అండర్స్టాండ్. రైట్, ఓకే. సో లెట్ అస్ మూవ్ ఆన్ టు ఎన్ ఎక్స్పెరిమెంట్. ఒక ఎక్స్పెరిమెంట్ గురించి చూద్దాం. రైట్,
సో ఎనరోబిక్ రెస్పిరేషన్ గురించి మనం ఎక్స్పెరిమెంట్స్ చదివాం బట్ ఏరోబిక్ రెస్పిరేషన్లో కూడా కార్బన్ డైఆక్సైడ్ రిలీజ్ అవుతుంది హీట్ రిలీజ్ అవుతుంది ఇన్ ఏరోబిక్ రెస్పిరేషన్ ఆల్సో కార్బన్ డైఆక్సైడ్ అండ్ హీట్ ఆర్ రిలీజ్డ్ ఉష్ణము మరియు కార్బన్ డైఆక్సైడ్ వాయు సహిత శ్వాసక్రియలో కూడా విడుదలవుతాయి మొక్కల్లో శ్వాసక్రియ అనుకున్నాం కదా మొక్కల్లో మొలకెత్తే విత్తనాలలో కూడా శ్వాసక్రియ జరుగుతుంది నాన్న రెస్పిరేషన్ టేక్స్ ప్లేస్ ఈవెన్ ఇన్ ది జెర్మినేటింగ్ సీడ్స్ మొలకెత్తే విత్తనాల్లో కూడా శ్వాసక్రియ జరుగుతుంది సో జెర్మినేటింగ్ సీడ్స్ ఏరోబిక్ రెస్పిరేషన్ చేస్తాయి దే పర్ఫామ్ ఏరోబిక్ రెస్పిరేషన్ వాయు సహిత శ్వాసక్రియ చేస్తాయి కాబట్టి ఇక్కడ మనకు శ్వాసక్రియలో కార్బన్ డైఆక్సైడ్ విడుదలైద్దని నిరూపించడం కోసం అలానే శ్వాసక్రియలో వేడి విడుదలవుతుందని నిరూపించడం కోసం కొన్ని ప్రయోగాలు ఉన్నాయి Somebody is asking my number. This is my number, Nana 9390070555. So this is my number. You just text me or send WhatsApp message. That's it. So the lokodam. So how can we prove that carbon dioxide is evolved during respiration? Respiration lo carbon dioxide, swasakriya lo carbon dioxide vidudalaiddani ela nirupistam. దీనికోసం మనం చేయాల్సింది ఏంటంటే వీ హ్యావ్ టు టేక్ టూ వైడ్ మౌత్డ్ గ్లాస్ బాటిల్స్ ఇలా వైడ్ మౌత్డ్ గ్లాస్ బాటిల్స్ వెడల్పు మూతి కలిగినటువంటి గాజు సీసాలు ఒక రెండు తీసుకోవాలి హ్యాస్ టు టేక్ టూ గ్లాస్ బీకర్స్ రెండు గాజు బీకర్లు తీసుకోవాలి అండ్ ఏ స్టాపర్ ఆర్ ఏ లిడ్ టు దిస్ దీనికి ఒక మూత లేకపోతే ఒక రబ్బర్ బిరడాని ఒకదాన్ని ఏర్పాటు చేసుకోవాలి రైట్ అండ్ వీ రిక్వైర్ లైమ్ వాటర్ సున్నపు నీరు కావాలి ఈ బీకర్లోకి సున్నపు నీరు తీసుకోవాలి అండ్ సమ్ జెర్మినేటింగ్ సీడ్స్ అండ్ సమ్ డ్రై సీడ్స్ సో దీనికోసం ఏం చేయొచ్చు అంటే వీ క్యాన్ ప్రిపేర్ జెర్మినేటింగ్ సీడ్స్ మామూలుగా మనం డ్రై సీడ్స్ తీసుకొచ్చుకొని ఆ డ్రై సీడ్స్ని లో కొన్నిటిని నానబెట్టి ఇఫ్ వీ సోక్ దెమ్ ఫర్ సమ్ టైమ్ ఇన్ ద వాటర్ అండ్ టై దెమ్ ఇన్ ఏ వెట్ క్లాత్ ఓవర్ ఎ నైట్ దే గెట్ జెర్మినేట్ ఒక గుడ్డలో తడిగుడ్డలో వీటిని కనుక కట్టిపెట్టినట్టయితే నానబెట్టిన విత్తనాలను తడిగుడ్డలో కట్టిపెట్టినట్టయితే ఒక రోజు గడిచేటప్పటికీ సహజంగా ఒక రాత్రి గడిచేటప్పటికీ మనకు ఇవి వస్తాయి మొలకలు వస్తాయి సో అలాంటి మొలకలు కొన్ని కావాలి మొలకెత్తని గింజలు కొన్ని కావాలి ఇక్కడ ఏం చేస్తాము అంటే వి టేక్ జెర్మినేటింగ్ సీడ్స్ ఇన్ వన్ బాటిల్ అండ్ డ్రై సీడ్స్ ఇన్ అనదర్ బాటిల్ ఒక బీకర్లోకేమో మొలకెత్త విత్తనాలు తీసుకుంటాం ఇంకో బీకర్లోకేమో పొడి విత్తనాలు తీసుకుంటాం అంటే మొలకెత్తని విత్తనాలు తీసుకుంటాం తీసుకొని వీ విల్ కీప్ ఏ బీకర్ విత్ లైమ్ వాటర్ ఇన్ దట్ బాటిల్ ఆ బాటిల్లో ప్రతిదానిలో ఒక బీకర్లో సున్నపు తేట తీసుకొని ఒక్కొక్కదాన్ని ఒక్కొక్క బీకర్లో ఒక్కొక్క గాజు సీసాలో పెడతాం రైట్ అంటే ఏ అనే గాజు సీసాలో మొలకెత్తే విత్తనాలు ఉన్నాయి సున్నపు నీరు ఉంది అలానే ఇంకో సెటప్ పెట్టుకుంటాం బి అనే సీసా ఇంకోటి పెట్టుకుంటాం అందులో డ్రై సీడ్స్ ఉంటాయి మొలకెత్తని విత్తనాలు ఉంటాయి సో రెండో దానిలో ఏం చేస్తామంటే మొలకెత్తని విత్తనాలు ఉంటాయి దానిలో కూడా ఆఫ్ కోర్స్ లైమ్ వాటర్ ఇస్ ప్రెసెంట్ నౌ వీ విల్ క్లోజ్ ఇట్స్ లిడ్ అండ్ కీప్ ఇట్ అన్డిస్టర్బ్డ్ ఓవర్ నైట్ దాన్ని ఎలా కదిలించకుండా పక్కన పెట్టేస్తాం సో మనకు తెలుసు మొలకెత్తే విత్తనాలు వాయిస్ అయితే శ్వాసక్రియను జరుపుతాయి వి నో దాట్ దిస్ జెర్మినేటింగ్ సీడ్స్ కెన్ పర్ఫామ్ ఏరోబిక్ రెస్పిరేషన్ వెన్ ఏరోబిక్ రెస్పిరేషన్ హ్యాపెన్స్ ఇట్ రిలీజెస్ కార్బన్ డైఆక్సైడ్ సో వెన్ దిస్ కార్బన్ డైఆక్సైడ్ గెట్ డిజాల్వ్ ఇన్ లైమ్ వాటర్ ఇట్ టర్న్ ఇన్ టు మిల్కీ వైట్ మొలకెత్త విత్తనాలు వాయు సహిత శ్వాసక్రియను జరిపి కార్బన్ డైఆక్సైడ్ విడుదల చేస్తాయి కార్బన్ డైఆక్సైడ్ ఈ సున్నపు తేటని పాలలాగా తెల్లగా మారుస్తుంది బట్ ఇన్ ద సెకండ్ సెటప్ ఇంకొక సెట్ ఇలానే పెట్టుకున్నాం కదా దానిలో అంటే ఇంకొక గాజు సీసా పెట్టాం కదా అందులో డ్రై సీడ్స్ ఆర్ ప్రెజెంట్ మొలకెత్తని విత్తనాలు ఉన్నాయి డ్రై సీడ్స్ నెవర్ పర్ఫామ్ ఏరోబిక్ రెస్పిరేషన్ మొలకెత్తని విత్తనాలు శ్వాసక్రియను జరపలేవు జరపవు కాబట్టి అక్కడ కార్బన్ డైఆక్సైడ్ రాదు దెర్ ఇస్ నో రిలీజ్ ఆఫ్ కార్బన్ డైఆక్సైడ్ సో ద లైమ్ వాటర్ డజంట్ చేంజ్ ఇన్ టు మిల్కీ వైట్ అఫ్ కోర్స్ డ్యూ టు ద కార్బన్ డైఆక్సైడ్ ప్రజెంట్
in the air present in the bottle, it may change a little bit, but not as much as in the bottle A. ఒకవేళ ఈ ఇక్కడ ఉన్నటువంటి బీక్ సీసాలో ఉన్న గాలిలోని కార్బన్ డైఆక్సైడ్ వల్ల కొంచెం తెల్లగా మారితే మారచ్చు, కానీ మొదటి సీసాలో మారినంతగా మారదు. దీన్ని బట్టి మనం ఏమర్థం చేసుకోవచ్చు అంటే, హియర్ ఎయిరోబిక్ రెస్పిరేషన్ టేక్స్ ప్లేస్ అండ్ కార్బన్ డైఆక్సైడ్ వాస్ రిలీజ్డ్. ఇక్కడ వాయు సహిత శ్వాసక్రియ జరిగి దాని నుంచి కార్బన్ డైఆక్సైడ్ విడుదలైంది అనేటటువంటి సంగతిని మనం అర్థం చేసుకోవచ్చు. ఓకే, సో లెట్ అస్ సీ ఇన్ వాట్ ప్రొసీజర్ వీ హ్యావ్ టు రైట్. వాట్ ఈస్ ద ఎయిమ్ ఆఫ్ దిస్ ఎక్స్పెరిమెంట్, ఈ ప్రయోగం యొక్క ఉద్దేశం ఏంటి? టు ప్రూవ్ దట్ కార్బన్ డైఆక్సైడ్ ఈజ్ ఇవాల్వ్డ్ డ్యూరింగ్ రెస్పిరేషన్, శ్వాసక్రియలో కార్బన్ డైఆక్సైడ్ విడుదలవుతుందని నిరూపించడం. శ్వాసక్రియలో కార్బన్ డైఆక్సైడ్ విడుదలవుతుందని నిరూపించడం. దిస్ ఈస్ ద ఎయిమ్ ఆఫ్ దిస్ ఎక్స్పెరిమెంట్. దెన్ వాట్ ఆర్ ద అపరేటస్, వాట్ ఆర్ ద అపరేటస్, కావలసినటువంటి పరికరాలు ఏంటి? వీ రిక్వైర్ గ్లాస్ బాటిల్స్, టూ గ్లాస్ బాటిల్స్, టూ కాక్స్, some germinating seeds, some non-germinating seeds, germinating seeds are also called as sprouts, some dry seeds or non-germinating seeds, two beakers and a lime bottle. Manaku rendu gaju sisal kavali, rendu biradalu kavali, konni molakette ginjalu kavali, konni molakettani ginjalu kavali, sunnapu teta kavali, alane beaker kuda kavali, rendu beakerlu kuda kavali, right? Prayoga vidhanam enti, em chestam ikkada? Take sprouts which were prepared for, okay, above activity was not done here. Take some sprouts, remove the lid and prepare a cork through which you can, sorry, something wrong. Okay, procedure was not given here in a proper way. Nana, what we are doing, that I am just telling, see here, take some sprouts, keep them in a bottle, konni mulakette vittanalu teeskondi, vaatni oka gaaju sisala unchandi, take some dry seeds and keep them in another bottle, konni mulakettani vittanalu teeskondi, vaatni inkoka gaaju sisala unchandi, right? Take two beakers with lime water, keep one each in each bottle. Rendu gaaju beakerlu teeskoni sunnapu neetito unna gaaju beakerlu teeskoni okkokati okkoka okkoka gaaju sisalo unchandi. Close its mouth with a lid. Ee gaaju sisa moothini oka mootha petteseyandi, close chesesseyandi, right? And keep it undisturbed for 24 hours. 24 గంటల పాటు దాన్ని కదిలించకుండా ఉంచండి, రైట్? దట్ ఈస్ అ ప్రొసీజర్. దెన్ వాట్ కెన్ యూ అబ్జర్వ్, వాట్ ఈస్ అబ్జర్వేషన్, ఏం పరిశీలిస్తాం? వీ కెన్ అబ్జర్వ్ దట్ ద లైవ్ వాటర్ కెప్ట్ ఇన్ ద బాటిల్ కంటైనింగ్ జర్మినేటింగ్ సీడ్స్ టర్న్ ఇన్ టు మిల్కీ వైట్ క్విక్లీ. మొలకెత్తే విత్తనాలు ఉన్న సీసాలో పెట్టిన సున్నపు తేట త్వరగా పాలవలే తెల్లగా మారింది, త్వరగా పాలవలే తెల్లగా మారిపోతుంది, రైట్? సో దీన్ని బట్టి మనం ఏమర్థం చేసుకుంటాం? వాట్ ఈస్ ద ఇన్ఫరెన్స్? దీనికి సంబంధించినటువంటి నిర్ధారణ ఏంటి? దిస్ ప్రూవ్స్ దట్ కార్బన్ డైఆక్సైడ్ ఈజ్ ఎవాల్వ్డ్ డ్యూరింగ్ రెస్పిరేషన్, శ్వాసక్రియలో కార్బన్ డైఆక్సైడ్ విడుదలవుతుందని నిరూపించబడింది. సో దిస్ ఈస్ యాక్టివిటీ నన్న, దిస్ ఈస్ ఎక్స్పెరిమెంట్. సో యు నో దట్ ద ఎక్స్పెరిమెంట్స్ కెన్ బి ఆస్క్డ్ ఇన్ టూ వేస్. ఈ ప్రయోగాల్ని మనకు రెండు రకాలుగా అడగడానికి అవకాశం ఉంది. వన్, డైరెక్ట్లీ నేరుగా అడిగితే ద మెథడ్ విచ్ వీ ఎక్స్ప్లెయిన్డ్ నౌ దట్స్ ఎనఫ్, దాన్ని మనం చెప్పుకుంటే మనం ఇప్పుడు చెప్పుకున్నది ఏదైతే ఉందో అది రాసుకుంటే సరిపోతుంది. అలా కాకుండా సమ్టైమ్స్ దే మే ఆస్క్ సమ్ క్వశ్చన్స్, కొన్నిసార్లు కొన్ని ప్రశ్నలు ఇవ్వచ్చు, బొమ్మ మాత్రం వాడిచ్చి కొన్ని ప్రశ్నలు ఇవ్వచ్చు. ఓకే, ఆ ప్రశ్నలుకి జవాబులు రాయాలి. ఎలాంటి ప్రశ్నలు వస్తాయి? వాట్ ఈస్ ద ఎయిమ్ ఆఫ్ దిస్ ఎక్స్పెరిమెంట్, ఈ ప్రయోగం యొక్క ఉద్దేశం ఏంటి? యూ కెన్ రైట్ వాట్ ఆర్ ద అపరేటస్ రిక్వైర్డ్, రైట్? దీనికి కావాల్సినటువంటి పరికరాలు ఏంటి? వాట్ ఈస్ ద ప్రొసీజర్ ఫాలోడ్? ఇదంతా జనరల్ క్వశ్చన్స్ అనమాట. ఏ పద్ధతిని పాటించావు? వాట్ ఆర్ యువర్ అబ్జర్వేషన్స్ డ్యూరింగ్ దిస్ ఎక్స్పెరిమెంట్, ఈ ప్రయోగం చేసేటప్పుడు నీ పరిశీలనలు ఏంటి? ఇంతవరకు కామన్. కానీ ఒక్కోసారి వీటిని ఎలా అడగొచ్చు అంటే, వాట్ విల్ హ్యాపెన్ ఇఫ్ దిస్ అపరేటస్ వాజ్ కెప్ట్ ఇన్ ది డార్క్?
దీన్ని చీకట్లో ఉంచామనుకోండి, అప్పుడు ఏం జరుగుతుంది? ప్రయోగం యొక్క ఫలితం ఏమవుతుంది? వాట్ విల్ బి ద రిజల్ట్ ఆఫ్ దిస్ ఎక్స్పెరిమెంట్ ఇఫ్ వి కీప్ దిస్ ఇన్ డార్క్? చీకట్లో కనుక పెట్టినట్టయితే ఈ మొలకెత్తే విత్తనాలు ఉన్న బీకర్ని తీసుకెళ్ళి, మొలకెత్తే విత్తనాలు ఉన్న గాజు సీసాన్ని తీసుకెళ్ళి చీకట్లో పెట్టాం. చీకట్లో పెడితే ఏమవుతుంది? వాట్ విల్ హ్యాపెన్? కెన్ ఎనీబడి గెస్ ద ఆన్సర్? వాట్ విల్ బి ద రిజల్ట్ ఇఫ్ వి పెర్ఫార్మ్ దిస్ యాక్టివిటీ ఇన్ టాక్? ఈ ప్రయోగాన్ని చీకటిలో నిర్వహిస్తే ప్రయోగ ఫలితం ఏమవుతుంది? యా వాట్ మై హ్యాపెన్? ఏం జరుగుతుంది? ప్రయోగ ఫలితం ఏమవుతుంది? కెన్ ఎనీబడి ఆన్సర్? థింక్ లిటిల్ బిట్ మోర్ నాన్న. శ్రీపవన్ థింక్ ఎ లిటిల్ బిట్ మోర్. సో దిస్ ఇస్ అ వే హౌ ద ఎగ్జామినర్స్ కన్ఫ్యూజెస్. మనకు ఎగ్జామినర్ మనల్ని కన్ఫ్యూజ్ చేసే విధానం ఇదే. వాట్ ఐ ఆస్క్డ్ హియర్, వాట్ విల్ బీ ద రిజల్ట్ ఇఫ్ యూ పర్ఫార్మ్ దిస్ యాక్టివిటీ ఇన్ డార్క్? ఇస్ దేర్ ఎనీ రిలేషన్ బిట్వీన్ లైట్ అండ్ రెస్పిరేషన్? శ్వాసక్రియకి చీకటికి ఏమన్నా సంబంధం ఉందా? లేదు కదా. లేదు కాబట్టి దేర్ ఇస్ నో చేంజ్ ఇన్ ది రిజల్ట్ ఆఫ్ ది ఎక్స్పెరిమెంట్. ఓకే, ప్రయోగం యొక్క ఫలితంలో ఎలాంటి మార్పు ఉండదు. ఎలాగైతే ఇంతకుముందు పాలల్లాగా తెల్లగా మారిందో అలానే మారుతుంది. ద లైమ్ వాటర్ విల్ టర్న్ ఇన్ టు మిల్కీ వైట్ యాజ్ ఇట్ ఈస్ యాజ్ ఇట్ పర్ఫార్మ్ ఇన్ ది లైట్. కారణం ఏంటి అంటే దెర్ ఇస్ నో రిలేషన్ బిట్వీన్ రెస్పిరేషన్ అండ్ లైట్. ఈవెన్ డ్యూరింగ్ నైట్ ఆల్సో వీ పర్ఫార్మ్ రెస్పిరేషన్, ప్లాంట్స్ పర్ఫార్మ్ రెస్పిరేషన్ అండ్ ఎవ్రీథింగ్ విల్ పర్ఫార్మ్ రెస్పిరేషన్. దెర్ ఇస్ నో లింక్ బిట్వీన్ రెస్పిరేషన్ అండ్ ది లైట్. కాంతికి శ్వాసక్రియకి సంబంధమే లేదు. కాంతికి శ్వాసక్రియకి సంబంధం లేదు కాబట్టి ఈ ప్రయోగం నువ్వు చీకట్లో చేసినా వెలుతురులో చేసినా రెండిట్లో పెద్ద తేడా ఏం లేదు. రెండిట్లో కూడా కార్బన్ డయాక్సైడ్ విల్ బి ప్రొడ్యూస్డ్. రెండిట్లో కార్బన్ డయాక్సైడ్ ఉత్పత్తి అవుతుంది. కార్బన్ డయాక్సైడ్ ఉత్పత్తి అవుతుంది కాబట్టి ఆటోమేటిక్గా లైమ్ వాటర్ మిల్కీ వైట్కి కన్వర్ట్ అవుతుంది. లైమ్ వాటర్ విల్ చేంజ్ ఇన్ టు మిల్కీ వైట్. ఇది పాలల్లాగా తెల్లగా మారుతుంది, రైట్? సో లైక్ దిస్ సమ్ ట్విస్టింగ్ క్వశ్చన్స్ ఆల్సో మేబీ ఆస్క్డ్ నన్న. So with this activity we can stop our class today and we will discuss remaining concepts in the tomorrow's class. Sorry, tomorrow Sunday, so there is no class. Day after tomorrow we can discuss. In the Monday class we can discuss about the remaining things. With Monday this chapter will be concluded. Then we have to discuss about doubts, if you have any. So if you have any doubts, you can send me, Nana. Already I gave you the number today. I am giving once again, 9390070555. So if you have any doubts regarding the second chapter, you just send your doubts through the WhatsApp to me. In Monday class, the chapter will be completed. And in Tuesday class, we can discuss the doubts. Okay? So Monday, Manam, ఈ క్లాస్ ఈ చాప్టర్ క్లోజ్ చేసుకుందాం.
మళ్ళీ మంగళవారం వచ్చేసి మీకేమన్నా డౌట్స్ ఉంటే ఈ నెంబర్కి పంపించినట్టయితే ఆ డౌట్స్ క్లారిఫై చేసుకుందాం. ఓకే, సో యా రాజు, ఐ ఆల్సో డోంట్ నో ద రీజన్ అన్న, టుడే ద నెంబర్ ఈజ్ లిటిల్ లెస్. అండ్ యు ప్లీజ్ ఇన్ఫార్మ్ టు యువర్ ఫ్రెండ్స్ రిగార్డింగ్ అవర్ క్లాస్ అండ్ ఆస్క్ దెమ్ టు ఫాలో ఇట్ సో దట్ దే కెన్ ఆల్సో గెట్ బెనిఫిటెడ్ అలాంగ్ విత్ యూ. యాక్చువల్గా లైవ్కి రోజు ఒక 60 లోపు అలాగుంటున్నారు, 60-200 అప్పుడప్పుడు పెరుగుతుంది, బట్ ఆ తర్వాత చాలామంది చూస్తున్నారు. నేనేమనుకుంటున్నానంటే బహుశా ఈ టైం వాళ్ళకి కన్వీనియంట్ కాదేమో, అందువల్ల వాళ్ళు చూడలేకపోతున్నారేమో అనుకుంటున్నాను. సో ఇన్ఫార్మ్ యువర్ ఫ్రెండ్స్, ఇఫ్ ఎనీ ఆఫ్ యువర్ ఫ్రెండ్స్ వాంట్ టు లెర్న్ బయాలజీ, ఇన్ఫార్మ్ దెమ్ అబౌట్ అవర్ క్లాస్, మన క్లాస్ గురించి వాళ్ళకు కూడా చెప్పండి. అండ్ ఆస్క్ దెమ్ టు సబ్స్క్రైబ్ అవర్ ఛానల్ అండ్ ఫాలో అవర్ క్లాసెస్, మన ఛానల్ని సబ్స్క్రైబ్ చేసి క్లాస్ ఫాలో అవ్వమని చెప్పండి. సో దట్ దేర్ విల్ బీ లిటిల్ మోర్ కాంపిటీషన్ అమాంగ్ యూ, మీలో ఇంకొంత కాంపిటీషన్ పెరుగుతుంది, ఇంకా చక్కగా మీరు నేర్చుకోవడానికి అవకాశం దొరుకుతుంది. రైట్ అన్న, సో లెట్ అస్ క్లోజ్ అవర్ క్లాస్ టుడే. టేక్ కేర్, స్టే హోమ్, స్టే సేఫ్, స్టడీ వెల్, బాయ్.